কিন্তু সব করেছি জীবনে। মিঠুন তো আমার ভগবান, আমি তাকে দেখে এসছি ইন্ডাস্ট্রিতে, কিন্তু শাহরুখ খান না থাকলে এতটা সাহস হতো না। যদি ওর হতে পারে আমার কেন হবে না? আমি মিট করেছি সামনে থেকে শাহরুখ খানকে, আমার থেকে কিন্তু হাইটের শর্ট, কিন্তু শরীরের যা পাওয়ার, আমার সামনে দিয়ে গিয়েছিল জুপ করে একটা আওয়াজ হয়েছিল, এত পাওয়ার শরীরে। তো সে শাহরুখ খান বললো আমারও তো চুল নেই, চুলের এমন কিছু বাহার নেই, ওর কোনো রকম আচরণ নেই, অনেকটা চুল মাথায়, স্বাস্থ্য এমন কিছু ছিল না, জামা কাপড়ও অত বাহার ছিল না, তাতেই শাহরুখ খান বাদশা খান হয়েছেন সারা পৃথিবী। এই মানুষটা সবাইকে বলেছিল আমার যদি হয় তোমার কেন হবে না, ইচ্ছাটা ঠিক রাখতে হবে। সচ্চে দিল সে अगर कुछ मांगो तो सारे कायनात उसे मिलने में लग जाता है, তাই না? তো শাহরুখের একটা গান না গাইলে তো খারাপ হবে। শাহরুখ খানের একটা গান গাই, চলো 1 2 3 4। कोई न कोई चाहिए प्यार करने वाला, कोई न कोई चाहिए प्यार करने वाला, कोई न कोई चाहिए हमसे मरने वाला। दिनों जल जाएंगे हम उसी पल साथ में बिताएंगे, शाम सहर मेरे यारा। कोई न कोई चाहिए प्यार करने वाला, कोई न कोई चाहिए हम पे मरने वाला। उस चांद के टुकड़े को सीने से लगा लूंगा, उस रेशमी जुल्फों को आंखों में छुपा दूंगा, उस चांद के टुकड़े को सीने से लगा दूंगा, उस रेशमी जुल्फों को आंखों में छुपा दूंगा। दीवाना मुझे सारा मिलेगा उसको, इस जमीन से लेके सारे आसमां तक। कोई न कोई चाहिए प्यार करने वाला, कोई न कोई चाहिए हम पे मरने वाला। दिलों का लुटाएंगे हम उसी पर साथ में बिताएंगे, शाम सदर मेरे यारा। তো ট্রেন করতে করতে একটা জিনিস লাইটের সাথে কথা বলে নিলাম না ফাংশনের প্রথমে এসে। তো এই প্রেমে একটা গন্ডগোল হয় জানেন তো, অনেকে প্রেমে পড়ে ভুল করে ফেলে, মানে হয়তো প্রেমটা দাঁড়ালো না, সঙ্গে সঙ্গে কী করলো, হাত কেটে ফেললো, ঝুলে গেল, লাফ মারলো। এ কি বোকা! জীবন কখনো হাত থেকে ছাড়ে? জীবনের মতো সুন্দর কিছু নেই, শুধু চলতে থাকতে হয়। জীবন কত কি দেখায় আমাদের, ভাবতে পারিনি। নিজেও প্রেমে অনেকবার আঘাত খেয়েছি, কবিতা লিখেছি, কেঁদেছি, সব কিছু করেছি, হাত পা কাটিনি, অত সহজ আমার।
আরে 2 বছর প্রেম করলে একটা প্রেম হলো, 10 বছর করলে 5টা প্রেম হবে, অসুবিধা কী আছে? এত ভালোবেসে ফেলো না। বাপ মায়ের থেকে ভালো কিন্তু কেউ বাসে না, সেটা নিজে বাপ মা হয়ে বুঝতে পেরেছি। বাপ মা হচ্ছে সব থেকে বেশি ভালোবাসে। তো যখন প্রেম এরম ভেঙে যেত, আবার যখন গ্রাম থেকে এসে শহরে এলাম, কলেজের সবার সঙ্গে দেখা হলো, তখন জীবনে আর একটা রং নিল। তখন প্রেম ভেঙে গেলে আবার কারোর সঙ্গে দেখা হলে মনে একটা গানই গাইতো, এই গানটা जब भी कोई लड़की देखो मेरा दिल नहीं पारा बोल ओले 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 गाँव तराना यार झूम झूम के घरे घर ओले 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 जब भी कोई लड़की देखो मेरा दिल नहीं पारा बोल ओले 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 गाँव तराना यार झूम झूम के घरे घर ओले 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 मुझको लुभाती है जबारिया वसील का किस्म गारिया बोले ना पहला पागल मस्त बता दिए बोल ओले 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 जब भी कोई लड़की देखो मेरा दिल दीवाना बोल ओले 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 माने या न माने मैं हूँ आशिक का भारा मैं सौदाई दीवाना मुझको चाहते मारा ये चिकनी चिकनी चेहरे ये गोरी गोरी बातें बेचैन मुझे करती है ये चंचल चौक आए मुझको मिली गई ये बेचैनियाँ लाखों ख्यालों की कहानियाँ माने न तेना पागल मस्त बनता दिए वो ओले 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 जब भी कोई लड़की देखो मेरा दिल दीवाना बोल ओले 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 गाँव का खाना यारा झूम झूम के भागे ओले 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 मुझको लुभाती है जबानिया वसील का किस्म गारिया मारे न तेरा पागल मस्त बनता दिए वो ओले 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 जब भी कोई लड़की देखो मेरा दिल दीवाना वो ओले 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 কেমন লাগছে?